কিতা করতাম? রোজা মাস এখান আইছে। কও চাই এখন আমি কিতা করতাম? ফুয়ারে এখনো ইস্তারি উস্তারি দিরা না। আচ্ছা। রোজা মাস আইয়া হারলে তারা অভাবো পড়ি যাইন। সারা মানষর ঘরো রোজার ইস্তারি আয়, খালি আমার ঘরো রোজার ইস্তারি আয় না। না, আইজ ঘরো গিয়া গরম অইতে অইবো। আর মাতিস না গো বইন, এক বছরে রোজাখান আইছে, ফুয়ার ইস্তারি আবো আইছে না। হউ আমার অবাধ্য অইয়া বিয়াখান করছে। হাছা এখান কথা কইছত গো বইন, আমার ফুয়ার বউর ইস্তারি এখন পর্যন্ত আইছে না। আমার ফুয়ায় কিতা কয় গো বইন জানোস নি? হউর বাড়ির ইস্তারি আনিয়া বলে খাইতে পারে না। এখন হে আমারে বুঝ দে, হে ফরজ কারি দেখার। ও গো বইন, আস্তা দুনিয়ার মানষর ইস্তারি আয়, খালি তোর আয় না আর মোর আয় না। আর আমরার ই নয়া বুয়াই এইন কই গেলা? হেবলাকু, তাই বাড়িতল থাকি ডাক এটা দিছলাম, তাই কইছে আর। ইয়া মালিক, তারা কুন সময় থাকি আইয়া বই রইছইন? হাঞ্জা অইগেছে, আর গফর সময় আছে নি? বুয়াই আইছো নি গো? আইজ দেখি তুমার আইতে অত লেট অইগেলো। আর মাতিস না গো বইন, কিলা আইতাম ঘর থাকি বারইয়া। ফুয়ার বউইগে জ্বালাইয়া চুলুল চিবাইয়া খাইলার। ও আচ্ছা, বুঝছি। না, বইছলাম গো বুয়াই, অনো কইলাম দুই টুম গফ করিয়া যাইমু গিয়া, হাঞ্জাও অই যার, আমার গিয়া মুরুগাছও তুলতে অইবো। কিতা গফ সফ করতাম রে গো বইন, রোজা মাস এখান আইছে, ফুয়ার বউ এগুর ইফতারি দেওয়ার কুনু খবর নাই। লাগা বাড়িন্তর সব ঘরর দেখি ইফতারি আইছে, আমার কুনু খবর নাই, তুমরার কিতা খবর? খালি তোর সমস্যা না গো বইন, আমরারও ঘরো অউ সমস্যা। অয় গো বইন, অউ সমস্যা আমারও। অত অভাব দেখাইন যুদি গো বইন, তে ফুড়ি ইগু বিয়া দেইন কেনে? যাই হোক, তারারে পাইছি, অনো বইয়া কত সময় গফ করিলিমু। কিতা গো? এ, চাচা দেখি। কিতা বা চাচা, কিতা মনো করি আমরার বাড়ি বায়? আর মাতিস না গো। কুনাখানো গিয়া বালা মন্দ গিয়া যে গফ এখান করতায়। গফ করার জাগা পাই না তুকাইয়া, কুনু মানুষও নাই। আর বেটি জানর মাঝে খালি অশান্তি করের, খালি গুসার ঠেলায়। রোজা মাস এখান আইছে। বিয়াইর বাড়িরে কইলাম ইস্তারি দিলাও, তারা ইস্তারি দিরা না, তারা খালি দেখায় অভাব। প্রতিটা রোজা মাস আইয়ালে না খাইতে পারি ইস্তারি, না খাইতে পারি আম কাটলি। ফুয়া বিয়া দিছি তো ইতা খাইবার লাগি নানি? তারা কিতা দেখে নানি ডাইন বাইর ঘরো ইস্তারি আয়, খালি আমার গেছে নাই, খালি তারার গেছে নাই। ওই বা চাচা, আমরাও তিনোজন অউ মাতো আছলাম। হেত বা চাচা, আমি তুমারে কইছি, তুমার ফুয়ারে বিয়া দিতায় না, এখন রস মিটের নি? ওই গো মাই, হাছা এখান কথা কইছত। ফুয়াগুতারে যুদি আরো 3-4 বছর বাদে বিয়াখান দিতাম, আর বিয়া দিতাম না কিলা? ফুয়াইগে যে বেটে ধান্দা বান্দা করি চলের, যুদি কুনুবায় ফুড়ি এগু আনিলায়, তাইলে তো সম্মান আমার মরি যাইবো। অতার লাগি বিয়া দিলাইছলাম। ধুর, এক জ্বালাত পড়ছি না তে কিতা, কও চাই। অনো একবার তা বই গো আমি। আচ্ছা, ঠিক আছে বও, আমরাও উঠি যাইমু। তুমরার কিতা গফ উফ শেষ নি না কিতা? ওই, আমরার মাত শেষ পর্যায়ে আনিলাইছি। আচ্ছা গো বইন, তুমরা বও। ও চাচা, আমি যিয়ার গিয়া, হাঞ্জা অই যার, আমার বাড়িত মুরুগুন তুলা লাগবো। কাইলকু আইমু নে। আচ্ছা গো মাই, যাও। না, আমিও বইয়ার না গো বইন, আমিও যাইয়ার গি। ফুয়ার বউ বাড়িত নাই, গিয়া ফুয়ারে ভাত লইয়া দিতাম। কাইলকে একটু আগুয়ান আইও রে গো। রাইতকু আইও, আমরা ঘরো দুজনে গফ করমু। বুয়াই দুইজন দেখিয়ার গেছইন গিয়া। তে আর তুমিও যাওগি, কাইলকু আইও, বইয়া গফ করমু। বিষয়টা বুঝলাম না, আমি আইতেউ দেখি তারার মিটিং শেষ করিলিলা, সমার্থন দিলাইলা। কইছলাম তারার লগে বইয়া বালা মন্দ এখান গফ করমু, জানর মাঝে শান্তি পাইমু। আচ্ছা। আসলে মেইন উদ্দেশ্য তিন বেটিন্তর কান্দাত বইলে গফ সফ হুনতে ভালা লাগে, নানান ধরনর গফ তারা কয়, অতা হুনতে আসলে ভালা লাগে। তো আমরা আসলে ভিডিওটা অউ কারণে করছি, তিন বুয়াই একখানো বইয়া গফ কররা, আর মাঝেদি আইয়া চাচায় আঙ্গুল আড়াই দিছে। তো যাই হোক, আমি আর ভিডিওটা বেশি লম্বা করতাম না। আপনারা যারা ফুয়ার বউর ইস্তারি খাইতা, ফুয়ার বউরে কয়টা দিবা, এর বাদে দেখবা তো আপনার ঘরো ইস্তারি আইবো।